이게 잠바가 없어가지고 잘 끓였지. 그러니까 이혁 기수가 안에는 마주 복색을 입고 지금 날씨가 굉장히 추운 날씨잖아요. 이 바깥에는 자기 개인 기수 이혁 기수 개인 복색을 입었네요. 이 복색 따뜻한 이 잠바 복색이거든요. 저 복색을 입고 지금 경주에 출장하거든요. 우리가 보통 이 복색이 굉장히 얇아요. 그리고 지금 기술이 이렇게 가지만 이 체중 조절하는 기수들 같은 경우는 그냥 팬티 하나에다 저 얇은 복색을 입은 거예요. 그리고 체중이 덜 나가는 기수들은 그래도 내복도 있고 뭐 할 수 있지만 어쨌든 체중이 많이 나가는 기수들은 못 먹다 보니까 속이 볐지. 속이 빈 데다가 이 팬티 하나에다가 얇은 저거 입고서 예시하면서부터 발주대까지 간다고 생각해 보세요. 아까 저 두꺼운 잠바 복색을 입지 않고 그냥 얇은 복색에 이렇게 타고 복색만 입고 윤승하고 발주대까지 가면요. 발주대 가다 보면 그냥 벌써 손발 몸이 다 얼어버려요. 완전히 얼어가지고 굉장히 힘든데 그래도 그냥 언제부터인가 이렇게 두툼한 잠바 복색을 입게 돼가지고 진짜 그냥 기수대기실에서 나와가지고 발주대 앞에까지 가서 이제 그 두툼한 잠바를 벗잖아요. 그때까지 그냥 몸이 따뜻해가지고 진짜 말 타는데 굉장히 좋아요. 그런데 요즘 그냥 모든 게 이제 마주 복색이다 보니까 이 마주 복색을 맞출 때 마주들 그냥 말 몇 마리는 복색 몇 개 이상 뭐 이렇게 정해가지고 맞추라 그러더라고요. 근데 뭐 일반적으로 그냥 말 한두 마리 있으면 그냥 말 복색 한 4벌 맞추라 그러는데 이거 뭐 겨울에 이렇게 두꺼운 복색 맞추라는 얘기도 한 적도 없고 그러다 보니까 뭐 보니까 시행체도 그렇고 마주들도 그렇고 이런 거 모르니까 지금 마주 복색을 갖다 두툼한 이게 발주대까지 입고 가는 이 두툼한 잠바 복색을 맞추지 않은 사람이 많아가지고 이 기수들이 자기 복색을 입고 저기까지 가네요. 정말로 진짜 옛날에는 왜 이렇게 야박했는지 이 한겨울 우리 솔직히 기수들은 사계절 중에 겨울이 가장 싫어요. 겨울은 진짜 춥거든요. 너무 추워서 싫어요. 그래도 어쨌든 우리 경마가 해야 되니까 경기를 해야 되니까 진짜 하는 거 아니에요. 그러면 이렇게 경주 때는 공정성을 기해서 어쩔 수 없지만 이 윤승하는 이 순간만큼은 지금같이 옛날에도 이렇게 두툼한 잠바라도 입고 출장하게 했으면 얼마나 좋을까요? 진짜 옛날 우리 선배들 같은 경우는 진짜 이런 시절이 없었기 때문에 진짜 춥고 배고프게 말 탔어요. 춥고 배고프게. 지금 그냥 이혁기수가 아까는 두툼한 잠바를 입고 이혁기수 복색 입고 갔다가 이제 발치대 들어가면서 그 복색 자기 복색 벗고 이 마주 복색 입고 말 타고 내려가지고 있잖아요. 진짜 이 두툼한 이 잠바 복색을 입고 예시장에 간다는 것은 진짜 기수들을 살려주는 거예요. 진짜 너무 그 두툼한 잠바 복색이 좋습니다. 좋아. 옛날에 우리 선배님들 말 탈 때는 아주 추우면은 이 말 타고 발주기에 가서 거기에 모닥불을 피우는데 그러면 모닥불을 피우고 있었대네요. 이 사진이 옛날에 우리 선배님들이 발주기에 가가지고 너무 추우니까 모닥불을 피워놓고 앉아가지고 옹기종기 앉아서 지금 모닥불을 쬐고 있는 거예요. 이러고 있다가 이제 발주기 신호가 오면은 이제 말등에 올라가서 준비하는 거거든요. 맨 왼쪽이 기수 조교사 출신인 김재복 기수고 그리고 가운데 세 번째가 기수 조교사 출신인 박덕준 기수라고 하더라고요. 옛날 우리 선배님들이나 지금 현역 우리 기수들이나 진짜 겨울이 최고 싫어요. 다 싫대요. 너무 추워서 한국 경마 너무 추운 날씨 경마하는 게 다 싫대요. 그러니까 우리 기수들 지금 현역 기수들 말 탈 때 그냥 인심도가 확 써가지고 1kg 옷 더 입고 말 타라 했으면 좋겠어요. 이 추운 겨울에 1kg 옷 더 입고 말 타라 그러면 기수들이 더 화이팅하고 더 성적을 잘 낼 것 같아요. 기술 화이팅!